అరుణ్ అరుణ్ అంటే సన్ కదా. యా మరి రేయా అంటే A stream of flowing water. ఇంట్రెస్టింగ్, నాట్ బ్యాడ్. మీకు చాలా మంది గర్ల్ ఫ్రెండ్సా? కీర్తి, అను, సంజన, ఇప్పుడు రేయా. హలో. మ్యారేజ్ ఫిక్స్ అయింది, నువ్వు కూడా చేసుకో, కలిసి సెటిల్ అవుదాం. ఇంకా కలిసి బాత్రూమ్కి వెళ్దాం, కలిసి స్నానం చేద్దాం, కలిసి శోభనం చేద్దాం, కలిసి పిల్లల్ని కందాం, కలిసి వాళ్ళ ముడ్డులు కడదాం. హాయిగా ఏ కమిట్మెంట్స్, ఎక్స్పెక్టేషన్స్, అలగడాలు, అరవడాలు లాంటి చెత్త చెదాలు లేకుండా నేనేదో రేయాతో హాయిగా ఉంటే నన్ను చెడుదోటానికి ప్లాన్ వేస్తావురా? రేయా బాగా అలవాటైపోయిందిరా, తన్ని పెళ్లి చేసుకోవాలని ఉంది. Macha, tell me one thing frankly. Do you really have the balls to actually marry? Arun is expecting me to say yes to marriage. Do you love him? Of course I do. Or maybe I don't. Chance చిక్కితే షార్క్ అని అయిపోతావు. I don't want filmy, I don't want romantic. ఎటు మొదలై ఎటు తిరిగేనో ఈ మెలికలు ఎటు చేర్చేనో. I could have lived with anything in this damn world, Arun. But not with Pakodi. I'm breaking up with you right here, right now. Maga, you know what? If someone has to make a movie on your story, the title should be Mama Casey, how's your married life? Are you happy? యా హ్యాపీనే. So you're happy? ఇప్పుడు ఎన్నిసార్లు అడిగి డౌట్ తెప్పేకు.